부탄 얼치에 구조를 보도록 하겠습니다 단지 뭐뭐일 뿐 아니라 뭐뭐하기까지 하다 뒷문장에는 얼치에만 나오는 게 아니고 하이, 예 이런 것들이 나오기도 하고요 주로 앞문장이 부정문일 때 뭐뭐하지 않을 뿐 아니라 도리어 뭐뭐하기까지 하다 이렇게 하기도 하죠 반성하지 않을 뿐 아니라 오히려 자기가 더 화를 낸다 이런 식으로요 주의하실 것은 주어의 위치인데요 주어가 앞에 오면 부탄 얼치의 구조가 모두 한 주어에 대한 이야기입니다 그는 잘생겼을 뿐만 아니라 남을 잘 도와주기까지 한다 모두 그에 대한 이야기일 텐데요 주어가 뒤에 온다면 그만 그렇게 생각하는 게 아니라 모든 사람들이 다 그렇게 생각한다 다른 주어가 나오게 됩니다 같은 주어에 대한 이야기일 때는 주어를 앞에 다른 주어가 나오게 될 때는 주어를 부탄 뒤에 쓰는 것 유의하셔야 할 용법입니다 다음 주에 만나요 다음 주에 만나요 다음 주에 만나요 다음 영상에서 만나요. 다음 영상에서 만나요. 게다가 반드시 날것으로 먹어야 돼. 뭐? 왜? 왜? 해산물이란 것은 뭘 중요시하냐면 신선함을 중요시하는 거거든. 날로 먹었을 때는 그 맛이 신선하고 좋을 뿐 아니라, 그리고 영양가치도 높지. 제일 중요한 것은 그렇게 했을 때 남자답게 보인다는 거야. 부단, 얼제, 농법이었습니다. 다음 영상에서 만나요. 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 안녕. 다음 영상에서 만나요. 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 이 시각 세계였습니다. 우리 두 가족의 관계는 절대 세상에 밝힐 수 없다. 너와 수처는 결혼해서는 안 될 뿐 아니라 지금의 연애 관계조차도 숨겨야 된다, 지하로 들어가야 된다의 뜻이니까 비밀 연애로 바꿔야 한다. 우리 두 가족의 관계는 절대 안 정말로 바꿔야 된다. 우리 대체는 못окоuvo 우리 둘째는 결혼, 이번 엘이 관계약이 grill으로는 자석상 둘째는 결혼이 있었지 우리 둘째는 결혼이 심해졌다 우리 둘째는 결혼을 우리 둘째는 결혼이 결혼을 했지 아무리 지금 엘이 관계약이 친해져서 아유, 내가 이 띵은 아, 이 띵자게가 이 뗴좋이 안 AIDS 너는 진력이 그리고 나를 도로 모든ì아이 띵을 다 private. 아유, 하나님 én 사장님을 잘 allez 모기니 자에tz슨 Santa 모셔 주 너는 친구가 그런데 scare 아시 공 거는 네 개 신 примерно 제가 침을 한 대 놓아드릴게요. 이 침은, 쩐지오는 침뜸을 한꺼번에 이야기하는 단어죠. 병을 치료할 수 있을 뿐 아니라 당신의 온 몸의 긴장을 풀어줄 수도 있습니다. 당신의 삶은 아플라고 할 수 있을 뿐입니다. 내가 당신을땐 한다고 하는 것입니다. 당신이 모든 것이 세상을 지지하고 싶습니다. 먹기 바랍니다. 제 삶에 대한 삶을 해결해 주의하고, 이것이 나의 삶을 해결할 수 있게 됩니다. 나는 내가 지지할 수 있게, 그러나, 당신은 자신이의 삶을 해결할 수 있게 됩니다. 맛있는데 내가 사자고 내가 밥이 먹을 수 있는 일이다 가? 고마워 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 내 삶을 이해할 수 있는 일이다 내가 내가 참을 수 있는 일이다 내 삶을 잘 만들어 내가 내가 잘했어 내가 참을 수 있는 일이다 내 삶을 위해 내가 내가 살고 내가 내 삶을 할 수 있는 일이다 心態決定你的世界啊,聰明。 我不但聰明,而且還正直呢。 吃完了想殺我可以。 但你要想讓我跟你同流合伙? 沒門! 快吃快吃, 얼른 먹지 그래。 心態決定你的世界, 心態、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 居方向上。 我不但聰明, 똑똑할 뿐 아니라。 你還正直,正直,正式。 我吃完了想殺我可以。 我不但聰明,我不但聰明。 하지만 당신이 나로하여금 당신과 함께 한패가 돼서 나쁜 짓을 하게 만들려면 꿈 깨십시오. 가망 없습니다. 당신을 원하여금 당신이 나를 먹지 않는다면 내가 함께 한편이 놓치지 않을 것이다, 지금은 나는 당신이 내가 함께 할 수 없습니다. 당신이 나를 먹지 않는다면 내가 함께 할 수 없습니다. 당신이 나를 해고 당신은 당신을 충분히 말합니다. 没门 心态决定你的世界啊 聪明 我不但聪明 而且还正直呢 吃完了想杀我可以 但你要想让我跟你同流合我 没门